阿根廷就由派总统米雷伊为着要改善财政问题，又推动真济项新省钱省经费的措施。内底就有一项是甲公立大学的经费抬调，即马引起抗议。23日时，伫首都有57间公立大学的老师和学生发起抗议行动，有10万人参加。阿根廷首都布宜诺斯艾利斯市中心的5月广场，23号四面八方来示威群众，客家10统统，就业交通袂顶袂当几啊点钟。这场57间公立大学发起的反政府示威，参加人有老师、学生、各校的毕业校友、工会甲各式各样的社会团体。警方的统计指人数有10万人，不过主办单位讲有将近50万人。同款的抗议活动也在全国其他都市出现。教师工会指总人数有将近8万人这么多。Es importante para todos, democracia, que vivimos en democracia, defender la universidad pública, la educación pública sobre todo, y bueno, no hay recorte presupuestario, y bueno, creo que es algo que nos compete a todos y que es importante que estemos acá. 培养出5个诺贝尔奖得主、17位总统的布宜诺斯艾利斯大学 UBA 是免学费的高等学校学府，经费全部拢是政府预算，通膨到290%。每个月能源开销用5倍的速度增加的时阵，继续派总统米雷伊今年编列大学支出，则甲去年完全同款。学校因果若是无援助经费，3个月之内学校都做袂落去，全校38万的学生将面临大学中期危机。riesgo es el riesgo de cierre. El ajuste fue el 70%. Imagínate que en la familia de cualquiera, si haces un ajuste así, tenés que cerrar. 米雷伊去年11月上台以来，讲是要将预算控制归零，大幅度减少对交通、燃料、能源的补贴，薪水阶级失去1/5的购买力，造成的公务员失业总人口产值比率已经达到60%。反对伊的街路示威是一波煞一波无停过。米雷伊是伫社群媒体 X 质疑公立大学经费开销无落实。总统府发言人是讲，公教体系数十年来品质衰退，大学通过率一直落车。米雷伊自己各用2008年以来第一摆出现的季度预算盈余做例，经过各界唔通仰望政府会调整公共开支。公司新闻王慧文报道。